명이라는 글자와 안이라는 글자의 의미에는 벼슬의 명과 목숨의 명과 나라를 편안하게 함과 집을 편안하게 하는 징조가 있다. 선천에서 이 본문을 얻으신 분은 인생에서 깊은 인연을 세 분을 만나시게 됩니다. 여자나 여자와 같은 남자는 합하게 되는 배우자로 곱고 깨끗하다. 배우자라는 글자가 등장을 하는 본문이에요. 대놓고 결혼과 배우자라고 하는 단어가 등장을 하는 본문을 만약에 선천에서 가지신 분들은 정말로 하늘에 감사하셔야 됩니다. 결혼을 통해서 기쁨과 행복을 누릴 수 있는 또는 어느 정도의 안정과 남들이 부러워하는 그런 결혼 생활을 누릴 수 있는 분들이에요.